바로 난 원숭이들이 개울에서 멱을 감다. 갑자기 드는 물음, 이 개울물의 근원이 어디인고. 찾아 찾아 올라가다 한 곳을 당도하니 그때여 한 바위에서 큰 물이 솟아오르다가 폭포되어 떨어지니 과연 그 모습 절경이로구나. 이 물은 어디로 통하였나. 그 속에 들었다 나오느니 바로 우리의 왕이로구나. 이때 그저 평범한 돌원숭이였던 손오공이 용감하게 폭포 속으로 뛰어드는디 눈 감고 풍덩 뛰어든 폭포 속에 다른 세상이 열렸구나. 푸른 소나무 매화향기 그득하고 별유천지 빈강이로구나. 아, 그렇지. 손오공이 깜짝 놀래 두 눈을 끔벅끔벅 거리며 아이고 이것이 무엇이냐. 인간 세상기 아니로구나. 이 소식을 들은 원숭이들이 약속대로 돌원숭이를 왕으로 모셨으니 그 이름을 훌륭한 원숭이 왕이라는 뜻으로 미후왕이라 지었구나. 돌원숭이 손오공, 하루아침에 출세하여 왕노릇하는 재미로 세월을 보내는디 왕자진호 봉피디 각처사주 장구 저리렁 궁정적궁 승윤자 검은고 슬그덩둥 둥둥둥 장자방 옥수 띠로띠로띠띠띠 해강해금비며 만조구 휘파람 혁타구 치옹적 능파사 무어사 우이곡 재련곡을 곁들여서 노래를 재낭자 헌풍악소리 원숭이 신하건 그리고 신 넉나게 돈다. 그러나 온갖 환락도 천년 만년 그 재미가 있을 수가 있겠느냐. 하루 난 원숭이 왕이 동쪽으로 유람을 가 평든 원숭이를 만나보고 또한 서쪽으로 유람을 가 죽은 원숭이의 장례를 보고 온디 즐거움 어찌 영원하며 세상 만물이 어찌 불변할 수가 있고 나도 죽지 않을 수가 있겠느냐.
세상반사 참으로 더 덥고 헛되구나.